హలో అండి, వెల్కమ్ టు మై ఛానల్. ఈరోజు మనం మార్కెట్లో కఫ్ డ్రాప్స్ కొంటూ ఉంటాం కదా, థ్రోట్ ఇన్ఫెక్షన్స్ అప్పుడు అది ఇంట్లో ఎలా ప్రిపేర్ చేయాలో చూద్దాం. దీనికోసం స్టవ్ మీద ఒక ప్యాన్ పెట్టి ఒక 1 కప్ షుగర్ యాడ్ చేసుకోవాలి. ఒక 3 టేబుల్ స్పూన్స్ లెమన్ జ్యూస్ యాడ్ చేసుకొని దీన్ని లో ఫ్లేమ్లో పెట్టుకొని ఒక 5 to 10 మినిట్స్ షుగర్ అంతా అందులో కరిగేంత వరకు బాగా కలుపుకోవాలి. దీనిలో ఒక టేబుల్ స్పూన్ హనీ యాడ్ చేసుకున్నాను. 1/2 టేబుల్ స్పూన్ సిన్నమన్ పౌడర్ కూడా యాడ్ చేసుకున్నాను. ఇందులో మనం ఏ ఫ్లేవర్ కావాలంటే అవి యాడ్ చేసుకోవచ్చు. అంటే జింజర్ ఫ్లేవర్ కావాలంటే జింజర్ పౌడర్ అవి దొరుకుతాయి కదా మార్కెట్లో, లేదంటే మనం ఇంట్లో అయినా జింజర్ పేస్ట్ చేసి డ్రైన్ చేసుకోవచ్చు, ఫిల్టర్ చేసుకోవచ్చు. అలా చూసారు కదా, ఇలా బబుల్స్ వస్తున్నాయి కదా, ఇలా మొత్తం కరిగేంత వరకు చేసుకుని ఒక కప్లో వాటర్ తీసుకొని వేసామంటే ఆ సిరప్ ఇలా క్యాండీ, ఇలా క్యారమలైజ్డ్ కన్సిస్టెన్సీ వచ్చేంత వరకు కలుపుకోవాలి. ఇలా వచ్చిన తర్వాత స్టవ్ ఆఫ్ చేసుకొని మనం దీన్ని మౌల్డ్లో అన్నా వేసుకోవచ్చు. మౌల్డ్ లేకపోతే బటర్ పేపర్ అన్నా పెట్టి దాని మీద అయినా మనకి ఏ షేప్ కావాలంటే ఆ షేప్లో వేసుకోవచ్చు. నేను ఇక్కడ ఒక మౌల్డ్ తీసుకొని బటర్ అప్లై చేసి అందులో వేసుకున్నాను. ఇంకొకటి ఇలా బటర్ పేపర్ తీసుకొని చిన్న చిన్న డ్రాప్స్ స్పూన్తో యాడ్ చేసుకొని వెళ్ళాను. బటర్ పేపర్ అయితే అంటుకోకుండా వస్తుంది కదా, అందుకు దీన్ని ఒక 2 అవర్స్ పాటు పక్కన వదిలేస్తే అవి గట్టిపడతాయి. చూసారు కదా, లెమన్, హనీ, సిన్నమోన్ కఫ్ డ్రాప్స్ ఎంత ఈజీగా ఇంట్లో ప్రిపేర్ చేసుకోవచ్చో. మనకి ఏ ఫ్లేవర్ కావాలంటే ఆ ఫ్లేవర్ని ఇలా ప్రిపేర్ చేసేసుకోవచ్చు. మీకు నా వీడియో కనుక నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.